หมากทุเรียน ทุเรียนของโปรด ทุเรียนบ้านไผ่ ทุเรียนบ้านไผ่ อันนี้ก็แอปเปิ้ล แอปเปิ้ลบอระบือ แอปเปิ้ลบอระบือได้ลูก โอ้ย โอ้ย พุ่นน่ะ ทุเรียนบ้านไผ่ได้ลูกหลาน สุดยอดหลาย น้องสาวธิดาลาว อยู่บ้านดีๆ ก็มีคนเอาของดีของแซ่บมาฝากแต่เช้าเลย สวัสดีสบายดี FC แฟนคลับของน้องธิดาลาว FC ของเจเบาลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว มาพบกันคลิปนี้เป็นเรื่องราวข้อมูลข่าวสาร เรื่องราวที่น่ายินดี เนาะ นั่งอยู่เฮือนอยู่ซานทั้งทีก็มีคนเอาเครื่องเอาของ เอาของกิน มามอบให้ถึงที่ งานนี้น้องธิดาลาวได้กินทุเรียนหนามสั้นเป็นครั้งแรกในชีวิต สรุปรวมแล้วมันจะเป็นแนวใด เจเบาลาวจะพาทุกคนไปชมพร้อมๆ กันเนาะ เรื่องราวก็คือว่ามื้อเช้านี้ตื่นขึ้นมาหน้าตาบ่ทันล้าง เพิ่นก็ไปช่วยทำเอาหงอาหารช่วยยายรุ่น ต่อมาก็เพิ่นกับตาหวังเนาะ ธิดาลาวกับตาหวังก็ลงท่งลงท่า ซอกหาก้นกระปอกก้นกระปู ก็ได้มาสี่หน้าห้าโต ก็จะเอาไปเฮ็ดเอาะ บ้านเฮาเอิ้นว่าเฮ็ดเอาะกระปู แกงกระปู เอาะกระปูนั่นเองเนาะ แล้วจักคราวหนึ่งพวกเจ้าฮู้บ่ ผู้ใดมาหา ป๊าโธ่ ได้ทั้งข้าว ได้ทั้งทุเรียนหนามสั้น ได้ทั้งแอปเปิ้ลบอระบือ งานนี้ธิดาลาวดีอกดีใจ ลากเอาไปผ่ากับมือ ออกมาเป็นแนวใด พวกเจ้าฮู้บ่ เหลืองเอ้อเฮ้อคือเก่า แต่ว่ามันจะถืกอกถืกใจนั่น อยากให้ทุกคนไปเบิ่งคลิปวินาทีที่น้องธิดาลาวไปฮับเอาเครื่องของฝากของต้อนจากคนคนนี้ ท่านผู้ชม ไปชมแล้วพวกเจ้าจะอึ้งว่าคนคนนี้มีชื่อว่าจั่งใด เพิ่นอยู่หม่องใด เพิ่นได้อีหยังมาฝากน้องธิดาลาวแน่ ไปชมคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป พ่อแดงได้ของมาฝากไหม หมากทุเรียน ทุเรียนของโปรด ทุเรียนบ้านไผ่ ทุเรียนบ้านไผ่ อันนี้ก็แอปเปิ้ล แอปเปิ้ลบอระบือ แอปเปิ้ลบอระบือได้ลูก โอ้ย โอ้ย พุ่นน่ะ ทุเรียนบ้านไผ่ได้ลูกหลาน แม่มึงนี่ ต้องหาแนวมาฮ้องปาดเด้อ อันนี้ข้าวใหม่ พ่อแดงแกล้งละว่าเอามาฝาก โอ้ย มางามแท้แดง งามขนาดเลย ทุเรียน ทุเรียนบ้านเฮา น้ำไป น้ำท่วมตลอดเนาะ ปาด ข้าวใหม่งามคักแท้ เลี้ยงเอวสุปีเนาะ มันเลย เอา มันคือได้เคี่ยวไวแท้ บ้านนั่นก็ เนี่ยค่ะ สงกรานต์เนาะ แม่ ข้าวใหม่เพิ่นงามงามค่ะ ทุเรียนบ้าน ดีเลย ดีเลย เพิ่นได้แอปเปิ้ลอีสาน แอปเปิ้ลบอระบือ บักทุเรียนบ้านไผ่มาฝากน้องธิดาลาว น้องปรารถนา กำลังแล่นไปหามีดมาผ่าค่ะ ดีใจแน่ได้กิน โอ้ย มันหอมไป มันหอมไป ทุเรียน ต้องเอาไว้จักสองมื้อพอดี มันหอม มันทันได้หอมบ่ เอาไว้ ให้มันหอมซะก่อน สองมื้อ นวมแล้ว เออ นวมแล้วก็เอาปาดกับปาดโลด แบบนี้แหละแซ่บ เออ แต่ว่าให้มันพอมัน อย่าให้มันกรอบดี เออ กรอบเลย เออ แม่นอยู่ เอาอันนั้นเด้อ ถุงพลาสติกมาฮองเด้อลูกนั่น เอาถุงพลาสติกมาฮองแล้วก็เช็ดพร้อม คือคักแท้เนาะ ผู้ใดสิเป็นผู้ผ่า ปาดผ่าให้ก็ได้ เอาอันนั้น เอาอันนั้นนี่ ไม่ เอาอันนั้น เอาถุงยางมาฮองลูก ถุงยางนี่สิเป็นที่ฮองดีที่สุด แล้วก็เช็ดมีดได้พร้อม พุ่น ไผ่คือหนามสั้น ทุเรียนหนามสั้นแม่นบ่ไอ้แดง พันธุ์มาแต่ไส ไอ้แดงพันธุ์นี่หนามสั้นแม่นบ่ โอ้ย ทุเรียนหนามสั้นมาซั่น ได้จ้า ปาดออกอีกลูก ปาดถุงเลย เอามีดปาดให้มันครึ่งเลย อ้าว สิพากันคุ้มปลาบักทุเรียนหนามสั้นว่าซั่นค่ะ บัดนี้ ลองกินเบิ่งเด้อพี่น้องเด้อ มาซิมนำน้องธิดากับน้องปรารถนาเด้อ พ่อแดงแกงละว่าเอามาฝากค่ะ เพิ่นได้แอปเปิ้ลบอระบือ ทุเรียนหนามสั้น พันธุ์หนามสั้นของบ้านไผ่จ้า ป๊าด น้องธิดา คือดีแท้มื้อนี้ได้กินหมากทุเรียนหนามสั้น มันยัง เนาะ บุญปากเฮาแท้เนาะ ดนๆ ได้กินเด้นี่ แม่น ทุเรียนบ้านไผ่ อันนั้นแอปเปิ้ลบอระบือ แม่น แอปเปิ้ลบอระบือเด้นี่ หรือบ้านเฮาฮ้องว่ามันเผา แม่น ทางนี้ อันทุเรียนหนามสั้นเฮา ทางบ้านเฮาฮ้องหมากมี่ หมากมี่หนัง เออ โอ้ นี่ มันต่างกันเนาะ ขอบคุณเด้อค่ะ ขอบคุณพ่อแดงเด้อ สนับสนุนลูกหลาน พี่ปาด หึ มีอะไรอยากสารภาพไหม มีอะไรอ่ะ มีอะไรบางอย่างไหม ไม่มี โอเค ทำไมธิดามีเหรอ มี มีอะไรอ่ะ เราจะกินป่นกะปู วันนี้เราจะทำป่นกะปูเองเลย ใช่ เราแกงหมากมี่ก่อน แล้วค่อยไปป่นกะปู โอ้ วันนี้แม่ครัวว่าไงเนี่ย น้องธิดาก็จะเอาสูตรทางโพนยานาง พี่ปาดก็เอาสูตรบ้านพี่ปาด ใช่ แล้วก็มารวมกัน มารวมกัน มันสิแซ่บคักๆเลยเบิ่งทรงนะ แม่น เออ เรามีหนูทดลองเยอะเลย ทดลองเยอะเลย เห็นบ่พี่น้อง FC แฟนคลับน้องธิดาลาว บ่ว่าจะอยู่ทั้งฝั่งนี้และก็ฝั่งนั้น อันนี้คือล่าสุด ก็คือทีมงานของเพิ่นนั่นเองหั่นล่ะท่านผู้ชม ห่างหายกันไปจักวันสองวัน กลับมาเจอกันครั้งนี้ เอาข้าวซงเอาข้าวสาร ซึ่งเป็นข้าวใหม่อีก มีทั้งมันเผามันแก้ว มีทั้งหมากมี่ ซึ่งเป็นสิ่งที่น้องธิดาลาวมักและก็ชอบที่สุดอีกอย่างหนึ่ง อันนี้คือความฮักความแพงแม่นบ่ล่ะ ไปพุ้นกินปลามาพี้กินซี้น มีอีหยังก็หอบมาแชร์กันอยู่ที่บ้านพ่อภูศรีวิไล เออ น้องธิดาลาวก็ได้รับผลพลอยได้จากศิษย์พี่พ่อแดงแก้งลาวา นี่แหละคือความฮักความแพง ถึงว่าเขาเจ้าบ่เป็นศิลปินที่โด่งที่ดังที่สุด แต่เขาเจ้าก็ฮักก็หอมกัน เออ ช่วยเหลือกันคนละเล็กละน้อย ข้อยออกนี่เจ้าออกนั่น มันก็เฮ็ดให้ทีมงานที่อยู่ในหมู่บ้านศรีวิไลก็ค่อยมีความสุขไปตามๆกัน FC แฟนคลับเห็นความสามัคคีของบ้านศรีวิไลแล้วก็รู้สึกดีอกดีใจ รู้สึกอบอุ่นจิตใจ ว่าน้องธิดาลาวได้มาตกบ่อนที่ดี มีคุณธรรม บ่อนที่มีคนฮักคนหอม บ่อนที่มีคนค้ำจุนหนุนส่ง เออ อาจจะต้นทุนต่ำแหน่จักหน่อยหนึ่ง แต่เขาเจ้าก็สามัคคีกอดคอกันเดิน กอดคอกันย่าง ผู้อายุหลายก็สอนกัน ผู้อายุน้อยก็ต้องเรียนรู้ คือน้องธิดาลาวนี่ ผสมปนเปกันไป ซึ่งมันเป็นครอบครัวที่อบอุ่น เห็นแล้วก็คือมีความสุขแหม ครั้งหนึ่งในชีวิตก็อยากมาพบ อยากมาเจอ อยากมาพ้อกันอยู่ที่บ้านคาเฟ่นอนนาของบ่าวภูศรีวิไลจักครั้งหนึ่ง แต่บ่ฮู้ว่าจะเป็นปีใด เดือนใด ท่านผู้ชม FC แฟนคลับเจบ่าวลาวก็บ่ฮู้ บ่แน่ชัด บ่แน่ใจ ก็รอท่าเฮ็ดคลิปเฮ็ดข่าวนี้ต่อไป คันช่องโด่งดัง เออ ยอดวิวหลายอย่างขี้ร้ายก็คลิปหนึ่ง 5,000 วิวขึ้นไป เจบ่าวลาวก็คงจะพอมีเงินนั่งรถข้ามโขงมาลิ้นมาเที่ยวหากันอยู่ดอกนา เอ้า ท่านผู้ชม FC แฟนคลับ คลิปนี้ก็บ่เว้ายาว เอามาฝากเอามาต้อนตอนเที่ยงๆ ตอนบ่ายๆ เพียงแต่ส่ำนี้ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า จะเป็นเรื่องราวเรื่องใด ของศิลปินคนใด ให้ติดตามอย่างใกล้ชิด สำหรับคลิปนี้ สบายดี